చాలామంది రాత్రిపూట పొడి దగ్గుతో బాధపడుతుంటారు. ఇది ఒక 5 ఇయర్స్ కానివ్వండి, 3 ఇయర్స్ కానివ్వండి, 2 ఇయర్స్ కానివ్వండి, అంటే చాలా లాంగ్ టర్మ్ నుంచి క్రానిక్ కాఫ్ అని ఇలా బాధపడే వాళ్ళకి ఇది హాని కలిగించిపోయినప్పటికీ ఒక రకమైన వ్యధ, మానసిక చిరాకు ఇటువంటి ఇబ్బంది పెట్టే విధంగా ఉంటుంది. ఇది ఎన్నో ఏళ్ళ నుంచి తగ్గింది కూడా చాలా చిన్న పరిష్కారంతో దీన్ని తగ్గించుకోవచ్చు. నేను కూడా దీన్ని వినియోగించి ఇటువంటి ఫలితాన్ని పొందడం జరిగింది. ఇలా నీరులు గడ్డలు దేశవాడివి తీసుకుంటే హైబ్రిడ్ పెద్ద పెద్ద సైజు కాకుండా తీసుకొని వాటిని ఇలాగా పాయలుగా చేసుకొని దీని నుంచి 4 చెంచాల రసం తీసుకోండి. ఈ రసాన్ని ఉదయం లేచిన వెంటనే పరగడుపున 4 చెంచాల స్వరసం కాడినగుడ్డలో వడగట్టి తీసుకోండి. దీన్ని తీసుకుని దానికి గంట ముందు వరకు, గంట తర్వాత వరకు ఎటువంటి ఆహారం కూడా తీసుకోకుండా ఉండాలి, పానీయాలు కూడా తీసుకోకుండా ఉండాలి. ఇలా చేస్తే ఇది చేసిన మొదటి రోజు నుంచే మీ పొడి దగ్గు అనేది తగ్గిపోతుంది. ఆ విధంగా 3 నెలలు కనుక చేస్తే శాశ్వత పరిష్కారం అనేది లభిస్తుంది. అయితే ఎవరికైతే ఇది నూరుకొని స్వరసం తీసుకోలేరు అనుకుంటారో వాళ్ళు ఈ విధంగా పాయలు తీసుకొని వాటిని నెమ్మదిగా నోట్లో నమలడం ద్వారా కూడా ఈ ఔషధం తీసుకోవచ్చు. అంతే తప్ప దీని రోజు కూరలో ఆహారంతో పాటు తీసుకుంటామంటే అది వేరే. కానీ ఔషధంగా మనకి ఈ డ్రై కాఫ్కి ఇది ఉపయోగపడాలంటే మాత్రం మీరు పరగడుపున తీసుకోవాల్సి ఉంటుంది. మీ గోమాత ఆయుర్వేదిక్ న్యూట్రిషన్ అండ్ హెల్త్ ఎడ్యుకేషన్. థ్యాంక్ యూ.